สวัสดีค่ะ สวัสดีเอฟซีบ้านศรีวิไล เอฟซีหลาน้อยธิดาลาว เฮามีข่าวมาบอกพี่น้อง ที่เคยเว้าไปก่อนหน้านี้เนาะ ที่ว่าวันที่ 3 ที่อีหล่าจะไปขึ้นงานที่วัดพระธาตุหนองบัว จังหวัดอุบลราชธานี ตอนนี้ก็เห็นพ่อผู้เพิ่นโพสต์ไว้เมื่อ 7 ชั่วโมงที่แล้วเนาะ เพิ่นบอกว่า 3 มีนา 2569 วันมาฆบูชา วัดพระธาตุหนองบัว จังหวัดอุบลราชธานี ธิดาลาว บนเวทีซานเหล้าบันเทิงศิลป์พี่น้อง แล้วก็เพิ่นก็เขียนอีกว่า พ่อบูธเจอลิงน้อยหยอด ฝากถามแล้ว หนูขอร้องเพลงเยอะๆ นะคะ พร้อมกับบอกหลวงปู่อย่าลืมรูปหนูอยู่หน้าหมู่เด้อค่ะ เพิ่นว่า ทำเอาเสียงหัวเราะคึกคักไปตามๆ กัน อันนี้พ่อผู้เพิ่นเว้าเนาะ แต่อีหล่าก็บอกว่า อย่าลืมเอานกฮูกหนูใหญ่ๆ แหน่เด้อ เพิ่นว่า แล้วก็บอกว่าให้ขอหนูร้องเพลงหลายๆ แหน่เด้อ อยู่เทิงไอ้ซานเหล้าบันเทิงศิลป์ เป็นเวทีหมอลำคณะใหญ่อีกคณะหนึ่งที่อีหล่าได้ขึ้นไปเนาะ ก่อนหน้านี้อีหล่าก็ได้ขึ้นไปในมีระเบียบวัฒนศิลป์เนาะ แล้วก็มีเสียงวิหคของนกพงศกร แล้วก็มีอลังการโชว์ แล้ววันที่ 3 อีนี้อีหล่าก็สิได้ไปขึ้นอีกเวทีหนึ่ง คือซานเหล้าบันเทิงศิลป์ แล้วก็วันที่ 3 แม่นวันมาฆะ แล้วก็สิมีวันอาสา อีหล่าขึ้นรถแห่นำเด้ ขึ้นรถแห่นำ ก่อนวันไอ้ อันนี้อีหล่าขึ้นรถแห่นำเนาะพี่น้อง ก็อย่าลืมเข้าไปเป็นกำลังแรงใจให้ 3 มีนาพุ้นล่ะพี่น้อง เดี๋ยวถ้าเกิดใกล้ๆ มื้อใด เดี๋ยวเฮาก็สิมาอัปเดตให้เบิ่งอีกทีหนึ่ง อันนี้เฮามาแจ้งข่าวให้รู้ไว้แล้วว่าอีหล่าไปขึ้นหมอลำคณะใดเนาะ วันที่ 3 ที่เฮาเคยเว้าไปว่ามีเอฟซีมาติดต่อทางหลังเวทีเมื่อตอนสิไปขึ้นอลังการโชว์ ก็สืบมาแล้วก็คือเป็นไปขึ้นซานเหล้าบันเทิงศิลป์พี่น้อง บ่แม่นธรรมดาสำหรับน้องธิดาลาว กำลังกระแสมาแรงเนาะตอนนี้ เอฟซีเพิ่นเห็น เจ้าภาพเจ้าการเจ้างานเพิ่นเห็น เพิ่นจนได้ไปหลังเวทีอลังการโชว์มื้อที่ไปขึ้นเนาะ มื้อที่ไปขึ้นอยู่ที่อุบลเนาะ พี่น้องเอฟซี อีหล่าก็สิได้ไปซานเหล้าบันเทิงศิลป์ เก็บเกี่ยวประสบการณ์ หาชั่วโมงบินของเจ้าของเนาะ สำหรับน้องธิดาลาว แล้วก็อีหล่าก็ฝากงานมื้อวันที่ 19 นำที่บ้านเกิดเจ้าของเนาะ ที่บ้านเกิดเจ้าของ เผอิญเฮาไปเจอคลิปของเพจเซโน เลยก็ขออนุญาตเพิ่นเนาะ เพิ่นเอาออกมาโฆษณา โดยมีอีหล่าธิดาลาวเป็นคนเชิญชวน เดี๋ยวเฮาไปเบิ่งกันค่ะ สบายดี ในวันที่ 19 ธันวา ปี 2025 พบกับคอนเสิร์ตน้องธิดาลาว ที่งานเซโน มิวสิก คาร์นิวัล ที่เดิ่นกีฬาบ้านเตะเซโน เมืองอุทุมพร แขวงสะหวันนะเขต เป็นงานแรกในบ้านเกิดของน้องธิดาลาว มาม่วนนำกันหน้าฮ้านเด้อ ขอบใจ ที่อีหล่าน้อยธิดาลาวทาง สปป ลาว ผู้ใดอยู่ไกลอยู่ไกลก็เข้าไปเบิ่งไปเป็นกำลังแรงใจให้สำหรับน้องธิดาลาวเนาะ ที่สิไปแสดงบ้านเกิดเจ้าของที่เซโน เป็นงานส่งท้ายปีใหม่ เอ้ย ส่งท้ายปีเก่าต้อนรับปีใหม่ประมาณนั้นเนาะพี่น้องเนาะ ถ้าเกิดผิดพลาดอิหยังประการใดก็ขออภัยด้วยนะ เป็นงานใหญ่ส่งท้ายปีนั่นแหละที่เพิ่นว่าเนาะ ก็คือวันที่ 19 ก็คือมื้อนี้แหละเนาะ อีหล่าก็สิได้เดินทางไปแสดงอยู่บ้านเจ้าของที่เซโน สะหวันนะเขต พ่อแม่เอฟซีทาง สปป ลาว ผู้ใดอยู่ไกลก็เข้าไปเป็นกำลังแรงใจให้สำหรับธิดาลาวเนาะ แล้วก็มื้อนี้เนาะ เพิ่นก็เดินทางไปที่อำเภอท่าอุเทน จังหวัดนครพนม ไปใส่เสียงเนาะ สำหรับน้องธิดาลาว แล้วก็ศิษย์พี่เพิ่นทั้งสามทั้งสี่คนเนาะ ไปเบิดเลย ของค่ายศรีวิไลเนาะ ของอีหล่าก็มีอัดเพลง เพลงแรก สงครามกับความรัก แล้วก็เขาไม่มาใบหน้าไม่บาน แล้วก็เพลงที่สาม อ้อมกอดออนไลน์ แล้วก็มีของศิษย์พี่เคเพิ่นนำเนาะ แล้วก็แม่เจี๊ยบก็ไปใส่เสียงกันเลยมื้อนี้ พร้อมด้วยก็สิมีเพลงรวมเนาะ เป็นเพลงน้องปรารถนา น้องไอซ์ แล้วก็น้องธิดาลาวร้องรวมกันอีกหนึ่งเพลง ก็รวมแล้วก็สิจักเพลงล่ะพี่น้อง หนึ่ง สอง สาม หกเพลง เป็นทั้งหมดหกเพลงเลย สำหรับมื้อนี้ที่ไปใส่เสียงใหม่เนาะ บ่รู้ว่าจะออกมาเป็นรูปแบบแบบใดเนาะ ก็ขอให้พ่อแม่เอฟซีก็รอถ้าฟังเบิ่ง เบิ่งสำหรับบ้านค่ายศรีวิไลเพิ่น ทางอาจารย์ภูเพิ่นว่าเพลงมันจะออกมาเป็นแนวใด แต่ว่าเพลงไอ้สงครามกับความรัก แล้วก็เขาไม่มาใบหน้าไม่บาน เฮาก็รู้อยู่แล้วแหละ แต่ว่าอีกส่วนอื่นๆ ที่ไปมื้อนี้ อันระหว่างของแม่เจี๊ยบกับพี่เค แล้วก็ปรารถนา น้องไอซ์ แล้วก็น้องธิดาลาวที่ร้องออกร่วมกันนะ ร้องร่วมกัน จะออกมาแนวใด เฮาก็รอฟังเนาะ แล้วก็อย่าลืม มื้อนี้อีหล่าสิไปขึ้นร้องเพลงที่เซโนเด้อพี่น้องเด้อ อย่าลืม ทางพี่น้องทาง สปป.ลาว ก็เข้าไปเป็นกำลังแรงใจให้กัน สำหรับน้องธิดาลาววันนี้ อย่าลืมเข้าไปเป็นกำลังใจให้กันเยอะๆ สำหรับคลิปนี้ผู้ใดผ่านมาเห็นแล้วบ่ทันติดตาม ฝากกดติดตาม กดซับสไครบ์ เพื่อเป็นกำลังแรงใจ กดไลค์กดแชร์ให้นำพี่น้องเด้อ เพื่อเป็นกำลังแรงใจเนาะ สำหรับคลิปนี้ถ้ามีแล้ว มีอีหยังอีก เฮาสิมาอัปเดตให้ฟังอยู่เรื่อยๆ เนาะ สำหรับวันนี้ก็สวัสดีค่ะ